태린입니다. 네, 오늘 사운드 체크 제가 어제랑 좀 다르게 준비를 해봤어요. 혹시 어제 사운드 체크 보신 분들 계시나요? 그죠? 많이 계시네요. 그럴 것 같아가지고 좀 색다르게 어제랑 좀 다른 레파토리로 좀 준비를 해봤고, 오늘 여러분들께서 좀 더 신나게 좀 즐기실 거라는 이야기를 좀 들었는데 맞나요? 혹시 아프거나 컨디션 괜찮나요? 식사는 잘 하고 오셨나요? 그래요? 그렇군요. 그리고 오늘이 진짜 사운드 체크도 마지막이네요. 아쉬운 이 마지막 날을 후회 없이 그래도 지금까지 해온 34번째 공연인데 이포레이즈의 이 마무리를, 마침표를 잘 찍어보도록 할게요. 여러분들께서 도와주실 수 있죠? 좋습니다. 그리고 무대 시작 전에 이제 지금쯤이면 자리를 잡았을라나 어딘가에서 이제 또 여기가 좋겠구나 하고 있을 텐데, 여기 지금 민호 형이 와 있어요. 네, 민호 형이 계속 보고 싶다, 오고 싶은데 사실 연극 공연이랑 내부 그게 겹쳐가지고 이번에 사실 못 보게 되었고, 그래서 이제 이렇게나마 형이 이제 와서 이제 봐주고 응원해주러 왔어요. 그래서 사실 어제 화환도 보내주고 기범 형이랑 이제 민호 형이 와서 보고 있는데, 지금 어디에 있나? 여기 올라와 주세요. 한 번만. 여기서 보고 있는다고? 화이팅. 저도 민호 형 공연을 이제 보러 갈 예정인데, 언제 가는지 얘기할까 말까? 하지 마요? 알겠어요. 네, 얘기하지 말래요. 아무튼 그렇습니다. 자, 그러면 오늘 이제 마지막 사운드 체크 가볼까요? 네. 자, 다들 지금 좀 이른 시간이지만, 점심이지만 한번 텐션 한번 올려볼까요? OMGREAT Let's go. Just cause I'm the Everybody put your hands up! 그럴수록 더 과감해져. 네 심장은 펌펌펌펌. Get it low, go treat me like a goat. You know what happens when I'm gone. 짙어지는 shadow, I've been all the way up. 날 집어삼켜 거부할 수 없는 이끌림. I got the patience, 더는 내 감출 수 없어. 알다시피 난 좀 내줘. You know I'm a G.O.A.T. keep it 100.
신나는 곡이죠? 고트가 이제 사운드 체크할 때 좀 제가 또 투어 돌 때 많이 불렀던 노래인데 이 친구와도 한번 다시 이렇게 사운드 체크를 하고 싶었습니다. 아무튼 됐고요. 잠시만요. 저 이거 헤드셋 마이크가 너무 짧아가지고 한 번만 줄이 고개를 숙일 수가 없어요. 확대 한 번만 해주실 수 있나요? 귀여워. 야. 너무 땡겨져. 야, 왜? 죄송해요. 빨리 할게요. 저기 멀리 계신 분들 저 잘 보여요? 2층에 안녕. 네. 이번엔 이제 조금 멀리서 오신 분들이 좀 잘 보이도록 가까이 갈 건데 공무대 수석께서 점점 가까이 갈게요. 자, 다음 들려드릴 곡은 이 노래도 꽤나 보신 분들도 많을 거고 제가 방송이나 뭐 공연할 때 많이 불렀던 곡인데 조금 살짝 구성이 바뀐 블랙로즈 한번 가볼까요? 걸어가 뜨겁게 달아나 너
좀 가까이 왔습니다. 오늘 드레스 코드 레드였잖아요. 그래서 빨간색을 입고 오신 분들 진짜 많이 계시는 것 같은데 어렵지 않았어요? 드레스 코드? 머리에 입은 거 있네? 네, 막 그렇게 포인트로 여러분들께서 잘 맞춰와 주신 것 같아서 너무 감사드립니다. 네, 블랙로즈 일식이었습니다. 이번 이퍼멀 게이즈 앵콜 때 추가된 노래인데 살짝 아까 인트로를 들어보셔서 아시겠지만 오르골 느낌이 좀 있잖아요. 이게 또 본 공연을 보시면 아시겠지만 서사가 또 나름대로 은연중에 느껴질 수 있는 그런 인트로가 될 것 같습니다. 네, 그래서 아이고 진짜 일단 본 무대 왔고요. 이제 마지막 한 곡 남았는데 어쩔 수 없죠. 공공연 때 더 멋있게 보여드릴 거거든요. 하지 마시고 이제 사운드 체크 완벽한데 여러분들 아마 이 노래를 제가 사운드 체크 때 보여드릴 노래가 있는데 원트라는 곡을 보여드릴 거예요. 근데 이 원트가 지금 여기서 보는 것과 공연 연출을 함께 본 것과 되게 확연히 다를 겁니다. 또 원트가 제가 볼 때 굉장히 이 콘서트에서도 되게 빛을 발하는 곡 중에 하나라고 생각이 들어서 이따가 공연 때랑 한번 비교해서 봐주시면 좋을 것 같아요. 아시겠죠? 그럼 다음 곡 더 원하게 될 테니 더 타오르게 넌 원트 드리겠습니다.
아까도 말씀드렸지만 원투는 연출과 함께 어우러진 새로운 원투와 비교해서 보시면 되게 재밌는 요소가 될 것 같아요. 알겠죠? 네, 이제 슬슬 대기실로 들어와서 또 공연 마무리를 해야 될 것 같은데 오늘 또 마찬가지로 와주셔서 감사드리고 날씨가 굉장히 많이 따뜻해졌죠? 혹시 밖에 비 오고 있나요? 비 올 수도 있나요? 전혀? 네. 혹시 비 오나? 했는데 아닌가? 아무튼 오늘 잘 챙겨 먹고 오셨어요? 저는 오늘 어떻게 보면 오늘 공연이 가장 특별할 수밖에 없는 이유 중에 하나가 지금까지 많은 투어들을 했지만 이제 제가 가장 최근에 한 투어 솔로 월드 투어를 마치고 34번째 공연인데 지난 이 나날들을 좀 뭐랄까 했던 순간순간들을 37회군요. 오늘 37회 공연이에요. 아무튼 지난 공연들을 떠올리면서 이 제가 했던 순간들을 원래 처음과 끝도 되게 많이 중요한 것처럼 처음에서 서울에서 시작했고 인천에서 시작했구나 한국에서 시작했고 또 이제 끝을 이렇게 한국에서 끝을 내게 되었는데 여러분들께서 저의 처음과 끝을 예쁘게 잘 해주시면 감사할 것 같아요. 알겠죠? 네, 본무대로 나와서 땀이 나네. 네, 그러면 네 오늘 또 하루 마지막 이퍼머럴 게이즈 피날레 잘 부탁드리겠고요. 오늘 여러분들께 소중하고 멋진 추억을 선사해드리겠습니다. 그리고 전 당연히 알아요. 여러분들께서 저한테 멋진 선물을 주실 거라는 걸. 그러니까 우리 함께 오늘 멋진 날을 보내봅시다. 알겠죠? 네. 감사합니다. 이따 만나요. 안녕. 혜민이었습니다. 이따 만나요.